여러분이 보고 계시는 것은 자연산 머위입니다. 그 머위 잎은 3, 4월, 머위 때는 4월 말에서 5월까지 수확할 수 있습니다. 그 옛날 동의보감에 성질이 따뜻하고 맛은 매운맛과 달콤함을 동시에 가졌다고 하고, 기침을 멈추게 하며 폐결핵으로 인한 피고름을 줄여주며 몸에 열이 나거나 허약한 체력을 회복시킨다라고 기록되어 있는 식물입니다. 먹는 용도는 나물로 무쳐서 먹거나 볶음, 장아찌, 조림 등으로 먹을 수 있습니다. 요즘은 머위 뿌리를 말려서 약용으로도 사용하기도 합니다.